full tank. Hello everyone, welcome back to another vlog. This is Sanjeev Yerapotini. సో ఇప్పుడు నేను హుస్సేన్ సాగర్ దగ్గర ఉన్నా. పక్కన చూడొచ్చు, చాలా బాగుంది, ప్రశాంతంగా ఉంది. ఆల్మోస్ట్ ఒక 3-4 months అవుతుంది అనుకుంటే ఇక్కడికి వచ్చి. 3-4 months కూడా కాదు, ఎప్పుడు January 26 వచ్చినట్టున్నా, రిపబ్లిక్ డే రోజు. దాని తర్వాత ఇటు రాని కూడా రాలే అసలు. సో ఇప్పుడు నేను తార్నాక వెళ్తున్నా. మొన్న బండి చూశారు కదా, రాయల్ ఎన్ఫీల్డ్ 1990s మోడల్. ఆ రోజు అవ్వలేదు బైక్ వెళ్ళినప్పుడు. సో ఇప్పుడు అయిందంట, మరి చూద్దాం ఎంతవరకు అయిందో. బండి డెలివరీ ఇస్తా అన్నాడు మరి ఈరోజు, మొత్తం కంప్లీట్ చేసి. ఎంత అయింది, బైక్ మొత్తం ఎట్లా ఉంది అనేది ఈరోజు మనం చూద్దాం. అక్కడ పాతవి వేరే బైక్స్ కూడా ఉన్నాయి, లైక్ ఆల్మోస్ట్ 1950, 1960 బ్రిటిష్ కాలపు నాటి బైక్స్ కూడా ఉన్నాయి. సో ఆ బైక్స్ కూడా మీకు చూపిస్తాను ఈరోజు. చాలామంది అడిగారు ఆ షాప్ డీటెయిల్స్ ఇమ్మని, లైక్ ఆ షాప్ కాంటాక్ట్ నెంబర్, షాప్ ఎక్కడుంది, ఆ లొకేషన్ ఏంటి అని. సో ఈరోజు అది కూడా మెన్షన్ చేస్తాను, డిస్క్రిప్షన్లో చూడొచ్చు మీకు అది ఒకటే కావాలనుకుంటే వీడియోలో. సో లెట్స్ గో. నా ముందు ఇంట్రూడర్ వెళ్తుంది కదా, దానిపైన బ్లూ షర్ట్ వేసుకున్నది మాధవ్, దాని ముందరున్నది వాళ్ళ ఫ్రెండ్ అనమాట. సో ఇప్పుడు మేము ఆ బైక్ షాప్ దగ్గరికి వెళ్తున్నాము, అండ్ అక్కడికి వెళ్ళాక మళ్ళీ మీతో మాట్లాడతాం. సో వీఆర్ హియర్, వచ్చేసాము. షాప్ చిన్నగానే ఉండొచ్చు కానీ ఈ షాప్ని 1970s, 1960s నుంచి నడుపుతున్నాడు అంటే ఇతను. సో బాగానే చేశాడు బైక్ని ఇంతకుముందు చూసినప్పుడు. ఇప్పుడు ఎట్లా ఉందో చూద్దాము. कब से काम कर रहे हो आप? 1974। क्या क्या गाड़ी आप मॉडिफाई कर रहे हैं आप? पूरी ब्रिटिश की गाड़ी है। और अभी आपके पास क्या क्या गाड़ी है? अभी मेरे पास BS है, बुलेट है। आप ये रिस्टोर करके देते क्या? तो कितने लगता है वो रिस्टोर करने के लिए? ये पुराने गाड़ी में 1 लाख रुपये लगता है। सिर्फ रिस्टोर करने के लिए 1 लाख लगता है, ठीक है। और आपका नाम और एड्रेस बता दीजिए। मेरा निबोलिएटा काचीगुड़ा, मोटरसाइकिल पर। और आपका नंबर? 9849168599। वो क्या गाड़ी है वो? BS है। कब का है? 1950 मॉडल। 1950 का मॉडल। హోల్ చిన్నగా అవుతుందంట. అయిందా అవ్వలేదు? ఇప్పుడు ఎంత పట్టింది? 10-20 minutes వచ్చేసాం. 10-20 minutes వచ్చాము. స్పీడ్ ఒకటే రూట్ ఉంది. ఒకటే రూట్ స్పీడ్ అర్మానీ, ఎంపోరి అర్మానీ 28,000, 30,000, 40,000 వస్తుంది. ఎంపోరి అర్మానీ ఎక్స్చేంజ్ కాదు. ఎంపోరి అంటే ఎక్స్చేంజ్ ఎంపోరియో, దాని తర్వాత జార్జో ఎక్స్చేంజ్ లీస్ట్.
మీరు ఏమైనా చెప్పండి, బైక్ లుక్స్ స్టన్నింగ్ అబ్బా. లైక్ రియలీ మ్యాన్లీ ఫీల్ వస్తుంది చూస్తుంటేనే. చాలా బాగా చేశాడు. లైక్ పక్కన చూసుకుంటే ఆ షైనింగ్ డీటెయిలింగ్ కానీ, ఆ పెయింట్ డీటెయిలింగ్ కానీ క్రేజీ ఉంది బైక్ చూడడానికి. మీకు కూడా కావాలంటే ఇక్కడికి వచ్చి చేయించుకోవచ్చు మీ బండిని. పాతది ఉంటే, పాతదే కాదు కొత్తది ఉన్నా కొంచెం నిక్లింగ్ కోటింగ్ చేయించుకోవాలంటే చేసుకోవచ్చు. సో ఇప్పుడు మేము బండి పూజ చేయించడానికి వెళ్తున్నాము. చేస్తారా పూజ కనుక్కోవాలి. ఇప్పుడు చేస్తారా? చేస్తారు యాక్చువల్లీ ఇక్కడే చేస్తారు. హోమ్ మీద చేపిస్తాం. మొత్తం ఓన్లీ క్లోజ్ ఉంది కదా కంప్లీట్గా. గుడికి వచ్చేసరికి మొత్తం రాత్రి అయిపోయింది. ఇప్పుడేమో నేను బీరోల్స్ తీసుకోవడానికి లేదు బండివి. రేపు మాధవం తీసి పంపిమంట బీరోల్స్ బండివి. అండ్ ఇప్పుడు వచ్చేసి మళ్ళీ మనం కుకట్పల్లి పోవాలి. ఎంత 20 కిలోమీటర్లు ఉంటుంది అనుకుంటా. వామ్మో, ఇప్పుడు అంత దూరం పోవాలి మళ్ళీ. లాక్డౌన్లో ఇక్కడ గుడిలో చేయట్లేదు అంట పూజలు బండికి. సో ఇక్కడికి రావడం టైం వేస్ట్. అక్కడి నుంచి అక్కడికి ఇంటికి పోయినా నాకు టైం సరిపోయేదేమో. సో ఇప్పుడు 7 అవుతుంది. ఇంటికి వెళ్ళాలంటే ఆల్మోస్ట్ 9 అయిపోద్ది అనుకుంటా. నాకు ఈజీగా అయిపోతుంది 9. సో ఇదన్నమాట ఈరోజు సంగతి. నేను ఇంటికి పోతే మా డాడీ నన్ను వేసుకుంటాడు, రప్ప వేసుకుంటాడు. ఇంత లేట్ ఎందుకు అయిందని. ఎప్పుడో 4కి బయలుదేరా. 4 ఏంటి నా పొందా, ఇక్కడికి 4కి వచ్చా. 3కి బయలుదేరినట్టున్నా. సో దాట్ ఈజ్ ఇట్ ఫర్ టుడే గైస్. థ్యాంక్స్ అలాట్ ఫర్ వాచింగ్. మీకు కనుక వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి అండ్ ఈ ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ. Like helium.